އައްސަލާމު ޢަލައިކުމް. މާޅޮސްމަޑުލު އުތުރުބުރީ މަޑުއްވަރީ ކައުންސިލްގެ ކައުންސިލަރުން ހުވާކުރުމާ އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުން އިޤުރާރުވުމުގެ ދަރުބާރަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން. އިންތިޚާބީ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޙުސެން ޝިހާމް. އިންތިޚާބީ ކައުންސިލް މެމްބަރ އަލްފާޟިލް މުޙައްމަދު ނިޝާމް. އިންތިޚާބީ ކައުންސިލް މެމްބަރ އަލްފާޟިލް މުޞްޠަފާ ޙުސައިން. އިންތިޚާބީ ކައުންސިލް މެމްބަރ އަލްފާޟިލާ ޔަޒީދާ ޢަލީ. އިންތިޚާބީ ކައުންސިލް މެމްބަރ އަލްފާޟިލާ ސާޖިދާ މުޙައްމަދު. އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ އިންތިޚާބީ ރައީސް އަލްފާޟިލާ މަރިޔަމް ޝަހީރާ. އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ އިންތިޚާބީ މެމްބަރ އަލްފާޟިލާ ފަޒްލީނާ ޔޫސުފް. އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ އިންތިޚާބީ މެމްބަރ އަލްފާޟިލާ އާމިނަތު ސާމާ. އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ އިންތިޚާބީ މެމްބަރ އަލްފާޟިލާ ޢާއިޝަތު ސުރާ. އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ އިންތިޚާބީ މެމްބަރ އަލްފާޟިލާ ޢާއިޝަތު ނާޝިޔާ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الذين كفروا بآياتنا سوف نصليهم نارا كلما نضجت جلودهم بدلناهم جلودا غيرها بدلناهم جلودا غيرها ليذوقوا العذاب. إن الله كان عزيزا حكيما. والذين آمنوا وعملوا الصالحات سندخلهم جنات تجري من تحتها الأنهار، من تحتها الأنهار خالدين فيها أبدا، لهم فيها أزواج مطهرة، وندخلهم ظلا ظليلا. إن الله يأمركم أن تؤدوا الأمانات، أن تؤدوا الأمانات إلى أهلها وإذا حكمتم، وإذا حكمتم بين الناس أن تحكموا بالعدل إن الله نعما يعظكم به إن الله كان سميعا بصيرا. يا أيها الذين آمنوا أطيعوا الله وأطيعوا الرسول وأولي الأمر منكم. فإن تنازعتم في شيء فردوه إلى الله والرسول إن كنتم تؤمنون بالله واليوم الآخر ذلك خير وأحسن تأويلا. صدق الله العظيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على خاتم الأنبياء والمرسلين وعلى آله وصحبه أجمعين. މާޅޮސްމަޑުލު އުތުރުބުރީ މަޑުއްވަރީ ކައުންސިލްގެ ފަސްވަނަ ދައުރަށް އިންތިޚާބުވެ ވަޑައިގެންނެވި ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޙުސައިން ޝިހާމް، އިންތިޚާބީ ކައުންސިލް މެމްބަރުންނާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުން، ރ. މަޑުއްވަރީ މެޖިސްޓްރޭޓް ކޯޓުގެ އިސް މެޖިސްޓްރޭޓް އަލްއުސްތާޛް އަކްރަމް ރަފީޢު، ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ ރައީސް، ނާއިބު ރައީސް އަދި މެމްބަރުން، އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ހަތަރުވަނަ ދައުރުގެ ރައީސް، ނާއިބު ރައީސް އަދި މެމްބަރުން، މުއައްސަސާތަކުގެ އިސްވެރިންނާ މުވައްޒަފުން، ރ. މަޑުއްވަރީގެ ކުލަބް ޖަމިއްޔާތަކާ ސިޔާސީ ޕާޓީތަކުގެ އިސްވެރިންނާ މެމްބަރުން، ރ. މަޑުއްވަރީގެ ލޮބުވެތި ރައްޔިތުން، ސްކޫލް ދަރިވަރުން، އަދި ދުރާއި ގާތުން މި ދަރުބާރު ބައްލަވަމުން އަދި އައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިއަދަކީ ވަރަށް ވެސް އުފާވެރި ދުވަހެއް. އާދެ، މަޑުއްވަރީގެ ތަރައްޤީގެ މުޅިން އާ ބާބެއް ފެށިގެންދާ ދުވަސް. މަޑުއްވަރީ ރައްޔިތުންގެ އާ އުއްމީދުތަކުގެ ހުޅުކޮޅު ދިއްލިގެންދާ ދުވަސް. އަދި މި ހުޅުކޮޅު ފަނޑުވިޔަނުދީ ހިފެހެއްޓުމަށްޓަކާ ރައްޔިތުން ހޮއްވަވައި ދެއްވި ޚާދިމުންގެ ޒިންމާޔާ މަސްއޫލިއްޔަތުތަކާ ހަވާލުވާ ދުވަސް. އާދެ، ހިނގަމުން މިދަނީ ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ޤާނޫނުގެ 21 ވަނަ މާއްދާގެ ދަށުން ރ. މަޑުއްވަރީ ކައުންސިލްގެ ފަސްވަނަ ދައުރަށް އިންތިޚާބުވި ކައުންސިލަރުން ހުވާކުރުމާ، އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުން އިޤުރާރުވުމުގެ ދަރުބާރު. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން މި ދަރުބާރު ފައްޓަވައިދެއްވީ މަޑުއްވަރީ ސްކޫލްގެ ކެޕްޓަން އާމިނަތު އަޔާނާ އަޙްމަދު. އާދެ، ކުރިއަށް މިދަނީ ދަރުބާރުގެ ތަޢާރަފް އެރުވުމާ ދަރުބާރު ކުރިއަށްދާނެ ގޮތް ހުށަހަޅައިދިނުމުގެ ބައި. މި ނަންބަރު ފުރިހަމަ ކުރަމުން މިދަނީ އަޅުގަނޑު މަޑުއްވަރީ ކައުންސިލްގެ އެސިސްޓެންޓް ކައުންސިލް އެގްޒެކެޓިވް އަދި ވަގުތީ ގޮތުން އެސްޖީގެ މަސްއޫލިއްޔަތާ ހަވާލުވެ ހުންނެވި ޢަބްދުލް މުހައިމިން މުޙައްމަދުފުޅު. ދެން އޮންނާނީ ރ. މަޑުއްވަރީ ކައުންސިލްގެ ފަސްވަނަ ދައުރަށް އިންތިޚާބުވި ކައުންސިލަރުން ހުވާކުރެއްވުމާ އިޤުރާރުގަ ސޮއިކުރުން. އޭގެ ފަހުގަ އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުން އިޤުރާރުގަ ސޮއިކުރެއްވުން އޮންނާނެ. އަދި ދަރުބާރު ނިމިގެންދާނީ ޤައުމީ ސަލާމުން. އާދެ، ދެން ކުރިއަށް އޮންނާނީ އިންތިޚާބުވި ކައުންސިލަރުން ހުވާކުރުމާ އިޤުރާރުގަ ސޮއިކުރުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް އިންތިޚާބުވި ކައުންސިލްގެ ރައީސާއި މެންބަރުން އަޅުގަނޑު ނަން ގޮވާލުމުން ސްޓޭޖަށް ވަޑައިގަތުމަށް ދަންނަވަން. މި ކައުންސިލްގެ ފަސްވަނަ ދައުރަށް އިންތިޚާބުވެފައިވާ ކައުންސިލަރުންނަކީ، އިންތިޚާބީ ކައުންސިލްގެ ރައީސްގެ މަޤާމަށް ޙުސައިން ޝިހާމް، ނިޔާމަ، ރ. މަޑުއްވަރި. ކައުންސިލް މެންބަރުކަމުގެ މަޤާމަށް މުޙައްމަދު ނިޝާމް، އަލިރެސް، ރ. މަޑުއްވަރި. ކައުންސިލް މެންބަރުކަމަށް މުޞްޠަފާ ޙުސައިން، މަސްރޫރާގެ، ރ. މަޑުއްވަރި. ކައުންސިލް މެންބަރުކަމަށް ޔަޒީދާ ޢަލީ، ރަތްފުސްގެ، ރ. މަޑުއްވަރި. އަދި ކައުންސިލް މެންބަރުކަމަށް ސާޖިދާ މުޙައްމަދު، ވިލު، ރ. މަޑުއްވަރި. މިބޭފުޅުންނަށް، އާދެ، މިބޭފުޅުންނަށް ހުވާ ލައިދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ، މާޅޮސްމަޑުލު އުތުރުބުރީ މަޑުއްވަރި މެޖިސްޓްރޭޓް ކޯޓުގެ އިސް މެޖިސްޓްރޭޓް އަލްއުސްތާޛް އަކްރަމް ރަފީޢު. بسم الله الرحمن الرحيم. އަހުރެން، އިސްލާމް ދީނަށް ޙުރުމަތްތެރިކޮށް ހިތުމަށާއި، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީއާއި، ރައްޔިތުންގެ ޙައްޤުތަކަށް ރައްކާތެރިވުމަށާއި، ރައްޔިތުންގެ ޙައްޤުތަކަށް ރައްކާތެރިވުމަށާއި، ދިވެހި ޤައުމަށް އިޚްލާޞްތެރިވުމަށާއި، ދިވެހި ޤައުމަށް އިޚްލާޞްތެރިވުމަށާއި، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީއާއި، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީއާއި، ޤާނޫނާ އެއްގޮތްވާ ގޮތުގެ މަތިން، ޤާނޫނާ އެއްގޮތްވާ ގޮތުގެ މަތިން، މާޅޮސްމަޑުލު އުތުރުބުރީ މަޑުއްވަރީ ކައުންސިލްގެ މެންބަރުކަމުގެ މަސްއޫލިއްޔަތުތަކާއި ވާޖިބުތައް، މާޅޮސްމަޑުލު އުތުރުބުރީ މަޑުއްވަރީ ކައުންސިލްގެ މެންބަރުކަމާއި މަސްއޫލިއްޔަތުތަކާއި ވާޖިބުތައް، ތެދުވެރިކަމާއި އަމާނާތްތެރިކަމާއެކު އަދާކުރުންމަތީ ދެމިހުރުމަށް، ތެދުވެރިކަމާއި އަމާނާތްތެރިކަމާއެކު އަދާކުރުންމަތީ ދެމިހުރުމަށް، މާތް ﷲ ގަންދީ ހުވާކުރަން. މާތް ﷲ ގަންދީ ހުވާކުރަމެ. ދެން މި ދަންނަވާލަނީ ކައުންސިލަރުން އިޤުރާރުގަ ސޮއިކުރެއްވުމަށް. ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޙުސައިން ޝިހާމް. ކައުންސިލް މެންބަރު އަލްފާޟިލް މުޙައްމަދު ނިޝާމް. ކައުންސިލް މެންބަރު އަލްފާޟިލް މުޞްޠަފާ ޙުސައިން. ކައުންސިލް މެންބަރު އަލްފާޟިލާ ޔަޒީދާ ޢަލީ. ކައުންސިލް މެމްބަރު އަލްފާޟިލާ ސާޖިދާ މުޙައްމަދު. ޝުކުރިއްޔާ މެޖިސްޓްރޭޓް. މިހާ ހިސާބުން ކައުންސިލަރުން ހުވާކުރުމުގެ ކަންކަން ނިމުނީ. މަރުޙަބާ ކައުންސިލްގެ ރައީސް އަދި މެމްބަރުން. ދެން ކުރިއަށް އޮންނާނީ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ރައީސާއި މެމްބަރުން އިޤުރާރުގަ ސޮއިކުރުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއަށް އިންތިޚާބުވި ރައީސާއި މެމްބަރުން ސްޓޭޖަށް ވަޑައިގެންދެއްވުމަށް އެދި ދަންނަވަން. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ރައީސް އަލްފާޟިލާ މަރިޔަމް ޝަހީރާ. މެމްބަރު އަލްފާޟިލާ ފަޒްލީނާ ޔޫސުފް. މެމްބަރު އަލްފާޟިލާ އާމިނަތު ސާމާ. މެމްބަރު އަލްފާޟިލާ ޢާއިޝަތު ސުރާ. މެމްބަރު އަލްފާޟިލާ ޢާއިޝަތު ނާޝިއާ. އިގުރާރުގަ ސޮއިކުރުމަށް އަޅުގަނޑު ދަންނަވާލާނަން. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ރައީސް އަލްފާޟިލާ މަރިޔަމް ޝަހީރާ. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރު އަލްފާޟިލާ ފަޒްލީނާ ޔޫސުފް. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރު އަލްފާޟިލާ އާމިނަތު ސާމާ. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރު އަލްފާޟިލާ ޢާއިޝަތު ސުރާ. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރު އަލްފާޟިލާ ޢާއިޝަތު ނާޝިއާ. މިހާ ހިސާބުން އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ރައީސާއި މެމްބަރުން އިޤުރާރުވުމުގެ ކަންކަން ނިމުނީ. މަރުޙަބާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ރައީސް އަދި މެމްބަރުން. ކުރިއަށް ދެން އޮންނާނީ ޤައުމީ ސަލާމުން ދަރުބާރު ނިންމުން. ޤައުމީ ސަލާމުގަ ބައިވެރިވުމަށް ހުރިހާ ބޭފުޅުން ކޮޅަށް ތެދުވެވަޑައިގަތުމަށް ދަންނަވަން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ، ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. މިހާ ހިސާބުން ރ. މަޑުއްވަރީ ކައުންސިލްގެ ކައުންސިލަރުން ހުވާކުރުމާ، އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުން އިޤުރާރުގަ ސޮއިކުރުމުގެ ދަރުބާރު ނިމުނީ. މި ދަރުބާރުގަ ބައިވެރިވެވަޑައިގެންނެވި ބޭފުޅުންނަށް ދުރާ ގާތުން ބައްލަވަމުން ގެންދެވި އެންމެހާ ފަރާތްތަކަށް ޝުކުރު ދަންނަވަން. އަދި ހަމަ މިނެވޭގަ މި ދަރުބާރު މިހާ ފުރިހަމަޔަށް އިންތިޒާމް ކޮށްދެވުމަށް މަޑުއްވަރީ ސްކޫލުން ވެދެވި އެހީއަށް ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި ކައުންސިލްގެ އިދާރީ މުވައްޒަފުން ކޮށްދެއްވި މަސައްކަތްޕުޅު ފާހަގަކޮށް، އެކަމަށްޓަކާ ޝުކުރު ދަންނަވަން. އަދި ކުރީގެ މެމްބަރުން، އަދި ހަތަރުވަނަ ދައުރުގެ ކައުންސިލްގެ ރައީސާއި މެމްބަރުން ކޮށްދެއްވި އެ ވެދެއްވި އެހީތެރިކަމަށް ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މި ދަރުބާރު ނިމުމަށްފަހު ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރ. މަޑުއްވަރީ ކައުންސިލްގެ ފަސްވަނަ ދައުރުގެ ފުރަތަމަ ބައްދަލުވުން ފެށިގެންދާނެ. އަދި އެއަށްފަހު އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ފުރަތަމަ ޖަލްސާވެސް ފެށިގެންދާނެ. މި ދެ ޖަލްސާވެސް މި ކައުންސިލްގެ ޔޫޓިއުބް ޗެނަލް އަދި ފޭސްބުކް ޕޭޖް މެދުވެރިކޮށް އަޅުގަނޑުމެން ތިޔަ ބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނެ ވާހަކަ ދަންނަވަން. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި އަދި އުފާވެރި ދުވަހަކަށް އެދެމުން ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.